พี่น้อง หมอลำเกรียงไกร อีสานศิลป์ เป็นหมอลำน้องใหม่ที่น่าจับตามองมากมากในตอนนี้ พี่น้องเอ๋ย เป็นหมอลำฤดูกาลแรก ปีแรก หลายคนก็มาลุ้นว่าจะรุ่งหรือว่าจะร่วง พี่น้องเอ๋ย การลงทุนหมอลำนี่ อุ้ย บ่แม่นลงทุนหน่อยๆ เด้อ หลัก 10 ล้าน บางคนบางคณะเขาเจ้าว่าเป็นหลักร้อยล้านพุ้น อีพ่ออีแม่ข้อยเอ๋ย ค่านั่นค่านี่เนาะ โอ้ย แพงเป็นตาหน่าย บัดนี้ลงทุนไปหลายๆ ก็มาใจวี่ใจว่อน ตาย สิรุ่งหรือสิร่วงเนาะ สิฮุ่งเฮืองเหลืองเหลี่ยมบ่เนาะ พี่น้องป้องปายเสการสนับสนุนบ่เนาะ แต่หมอลำเกรียงไกร อีสานศิลป์ เป็นหมอลำที่ได้รับการตอบรับสูงพอสมควร พี่น้องเอ๋ย ไปแสดงทางใด พี่น้องก็นำเบิ่งนำหุ้มนำหอม เอฟซีอุ่นหนาฝาคั่งดีอยู่ การแสดงการโชว์เพิ่นก็สุดยอดดีอยู่ ก็สิบบ้านซาวห้าบ้านลือซากันโป่งๆ อยู่ ตอนแรกจ้างหมอลำเกรียงไกร อีสานศิลป์ บางคนจ้างไปใหม่ๆ ก็ โอ้ย จักจ้างหมอลำอีหยังมาบุ บ่ได้ยินชื่อยินเสียงจักเทื่อ บัดแต่เล่นแล้วแล้ว โอ้ย มีแต่คนพากันย้อง อุ้ย จั่งแม่นดีคักดีแน่ ลางคนจ้างเสร็จปุ๊บ มีกรรมการมาติดต่อ ไปจ้างปีหน้าต่อเลย บางคนบ้านใกล้ๆ เห็นก็พาคณะกรรมการมาจ้างไปบุญปีหน้า ปี 70 ก็มีงานเข้ามาแล้ว พี่น้องเอ๋ย มื้อนั้นไปเล่นอยู่อำเภอศรีบุญเรือง คนหลายหลาย หัวดำคุ้มๆ จิมๆ ทั้งเพจอำเภอบุญเรืองก็ออกมาเผยแพร่ข่าวเนาะ ถ่ายรูปหมอลำเกรียงไกร อีสานศิลป์ ก็บอกว่า คนเต็มอาญะ พะนะว่า ศรีบุญเรืองมักม่วนไม่แผ่วเลย หมอลำเกรียงไกร อีสานศิลป์ คนเต็มอาญะ ม่วนคัก พะนะว่านั่นน่ะ บัดนี้ เพราะผู้ช่วยศาสตราจารย์ ดอกเตอร์ เกรียงไกร ปัญญาประเสริฐกุล หรือว่าบอส จีเทค ก็เลยเอามาแชร์ แล้วก็เขียนว่า จากจุดเริ่มต้นที่ติดลบความรู้ด้านหมอลำ จนถึงวันนี้เดินทางมามากกว่า 3 เดือน พร้อมทั้งความไว้วางใจ คิวงานที่เจ้าภาพและแฟนๆ มอบให้ รวมทั้งกำลังใจจากมิตรหมอแคนแฟนหมอลำ ส่งมอบให้อย่างไม่ขาดสาย ก้าวย่างต่อไปไม่รู้ว่าอนาคตจะเป็นอย่างไร แต่เราก็จะทำทุกวันให้ดีที่สุด เพื่อตอบแทนกำลังใจที่มอบให้กับหมอลำเงินล้านเกรียงไกร อีสานศิลป์ พี่น้องเอ๋ย สิทำทุกวันให้ดีที่สุด สมกับพี่น้องที่มาให้กำลังใจ พะนะว่านั่นน่ะ เริ่มต้นจากศูนย์ บ่มีความรู้ด้านหมอลำเลย ว่าซั่น บอส จีเทค ว่า มันเป็นคนมาจากภาคกลางพุ้น พี่น้อง บัดนี้มาสนใจศิลปะวัฒนธรรมอีสาน สนใจหมอลำ ทุ่มทุนสร้าง โอ้ย หลัก โอ้ย หลายสิบล้าน บ่แม่นว่าสิฮอดร้อยล้านพุ้นติ แต่ขนาดบ้านพักลาวว่าซั่น สร้างให้ลูกน้องอยู่ ติดแอร์ซุห้อง ห้องซ้อมก็ติดแอร์ พี่น้องเอ๋ย รถบัสติดแอร์ทุกคัน รับประกันค่านั่นค่านี่ให้ลูกน้อง เลี้ยงเกียเฟียเมียมามดูแลดีดี ทุ่มสุดๆ พี่น้องเอ๋ย กับหมอลำเกรียงไกร อีสานศิลป์ โดยการนำของบอส จีเทค และบอสตั้ม และคุณแม่บัวตูม พี่น้องเอ๋ย การโชว์นี่ก็สุดยอด การแสดงก็สุดยอด พระเอกนางเอกก็สวยงามปานเทพบุตรเทพธิดาหยาดฟ้ามาริน นางพญาก็สวยงาม สุผู้สุคน รวมกันแล้วคือเลิศว่าต่อไป สมกับเขาเจ้าว่าหมอลำน้องใหม่ที่มาแรงในตอนนี้ หมอลำเกรียงไกร อีสานศิลป์ คิวงานเดือนกุมภานี่ 20 กว่างานเด้ เดือนมกรานี่ก็ อุ้ย หลายเติบ ตั้งแต่เดือนธันวานี่ก็หลายเติบ พี่น้องเอ๋ย เดือนมีนานี่ก็ 20 กว่างานแล้ว บ่แม่นธรรมดาของข้อย โอ้ สุดๆ กับหมอลำเงินล้าน เกรียงไกร อีสานศิลป์ เรามาติดตามตอนต่อไป จากสิ้นสุดฤดูกาลนี้ ฤดูสองจะเป็นยังไง พี่น้องเอ๋ย เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ